কি ব্যাপার? কিল্লাই ডাইক্কো দে? স্যার, এই চিঠিগান আঁর জামাইরে দিবাল্লাই রাইক্কি দে। মা, আজকাল কি চিঠির জমানা আছে না? তো আজকাল তো মানুষ সপ্তাহ সপ্তাহ মোবাইলে হতা হইত পারে। স্যার, আসলে আঁর জামাইর তো মোবাইল যিবা আছে, ইবা ফালা নষ্ট অই গিয়ই। কয়েক সপ্তাহ ধরি কল দিদ্দে, কল ন ঢুকের, এতল্লাই চিঠি ফাটাইদ্দে। চিঠি ফাটাইতে তো এগ্গা ভালা হতা, কিন্তু তোর জামাই তোঁয়ারে হনোদিন চাইবাল্লাই ন আইয়ে। আসলে স্যার, আঁর জামাই বেশি ব্যস্ত থাকে, বেশি হাজকর্ম, সমাজর মাইনষে আঁর জামাইরে বেশি দেইত্তারে, ব্যক্তিত্বওয়ালা মানুষ, আসলে এতল্লাই সময় ন ফাদে। আর যদি সময় ফাইতো, নিশ্চয় আঁরে চাইতো আইস্তো স্যার। অনে ন জানন দে, আঁর জামাই আঁরে কি ফরিমাণ দেইত্তারে, কি ফরিমাণ দেইত্তারে। এই পৃথিবীর মধ্যে আঁর জামাই একমাত্র ফুরুষ যে নিজর বউরে এত বেশি দেইত্তারে। আচ্ছা, চিঠি দিতে লাগে ভালা হতা। এই ঠিকানা ঠিকানা লেখা আছে না? বেগ্গিন লেখি দিয়ি স্যার। অনে শুধু ঠিকানা অনুযায়ী যদি চিঠিগান ফাটাই দন, আঁই বেশি খুশি অইয়ুম। আচ্ছা, চিঠিগান দঅ, আঁই ঠিক মতো পৌঁছাই দিম। ধন্যবাদ স্যার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আঁর জামাইত্তু আঁর হতা এক্কো মনত ন ফরে ফাল্লা। আঁরে এক্কা চাইতোও ন আইয়ে। ইদ্রিস, এই ইদ্রিস। ইদ্রিস বাড়িত আছে না? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইবে হঠাৎ গরি আরে পুলিশ আঁর বাড়িত। আচ্ছা, ইবে ইদ্রিসর বাড়ি তো না? অয়, অয়, আঁর ভাইনে আরে। ও আচ্ছা, ইদ্রিস হই? ইদ্রিস একটু কাজে বোধ হয় বাইরে, ঘরত তো নাই। ওরে এক্কানা দরহার আছিল। কি ব্যাপার? আঁরে হন না, আঁরে কইতে। ইদ্রিসর বউ এই চিঠিয়ান দিল জেলহানাত্তুন। আচ্ছা, আচ্ছা। প্রিয় স্বামী, আসসালামু আলাইকুম। আশা করি তুমি ভালো আছো। আঁর এই জিয়ালখানার জীবন যে হত দুর্বিষহ, ইয়ান তুঁয়ারে বর্ণনা গরি ন ফারি। তুঁই আঁরে হতা দিলা, প্রতিদিন তুঁই আঁরে চাইতা আইস্যো, কিন্তু আজিয়া বহুদিন অই গেল গই। ঠিক আছে, অনে যন। আচ্ছা, ঠিক আছে, জিনিসগান তার আতত ফৌঁছাই দিও। ঠিক আছে। আই তাইলে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইবা হন? হন আইস্যে দে ইবে? ইবা হন আইস্যে দে? না, উগ্গা মানুষ আইস্যিল নে, তা হবর হইল। ও, ইয়া, তোঁয়ারে উগ্গা হতা হইতো চাইদ্দে। ইদ্রিসর বউর জামিনর ব্যাপারে কি গইল্লে? ইদ্রিসর বউর জামিনর ব্যাপারে আঁই কি গইজ্জুম? যে কেইজত ফইরগে, ইতার হয়তো ফাঁসি অই যাইবো। তে ডরি চিন্তা গরি লাভ কি? কি হঅ, ফাঁসি অই যাইবো মানে? ইবা উগ্গা হতা হইলা দে না, ফাঁসি অই যাইবো গই। আরে হতা কিয়া হইর, তুই উগ্গা বাচ্চা ফুয়ারে খুন গরিয়ারে, এ খুনর কেইজত তো দিয়ে। এইসো, আঁই কিন্তু বিশ্বাস ন গরি। বুইজ্জো না? আঁই বিশ্বাস গরি ন ফারি দে আঁর ভাইনা বউ উগ্গা বাইচ্চারে খুন গরিত ফারে। এহন তুঁই উগ্গা ব্যবস্থা গরিত ফারো। উগ্গা ভালা চাই উকিল ধরো। না, উকিল তো আছে। তো? উকিল আছে, মামলাও চলের। দেহা যাক কি অয়। আঁর খুবই হষ্ট লাগে। আঁর ভাইনার চেয়ারাও দেহিলে আঁত্তে বেশি হারাপ লাগে। ইতার বউ জেলত, ইতার ভিতরে দে হইল্যা গরের। ইন ইতার চেয়ারা দেহিলে বুঝা যার। আহা, তুঁই ইতার চেয়ারা দেহিয়ারে তুঁই হাঁদর। আর আঁর রক্তর সম্পর্ক, আঁর ভাইনি, আঁর ভাইনার চেয়ারার মিক্কা চাইতে, আঁই নিজেও তো আঁই কেন, মানে কি দেখির, আঁধার আঁধার দেখির, যমদূত দেখির মতো মনে অয়। এইসো, বউরে এক্কানা জামিন দিবার ব্যবস্থা গরো না। আচ্ছা, আচ্ছা, তুই আর না, তুই আর না, তুই বেশি অস্থির ন অইও। তুই ঠান্ডা অ, আঁই এক্কা ব্যবস্থা গইজ্জুম। আচ্ছা, ঠিক। আল্লাহর উপরে ভরসা রাখো। কতক্ষণ শুই পড়ো, বেক ঠিক অই যাইবো গই। ভাইনা বউয়ে জেলহানাত্তুন চিঠি ফাটাইয়ে দে আঁর ভাইনার হাতে। প্রিয় স্বামী, আসসালামু আলাইকুম। আশা করি তুমি ভালো আছো। অ ফুত, আঁর মাইয়ারে কি জামিনর ব্যবস্থা ন গরিবি বাজি? আঁর মাইয়া এডে কেন গরের, কি হার? মারে ছাড়া কেন আছে? বাজি, আঁই তো খুব চেষ্টা গইজ্জি। আঁর মা-ও খুব চেষ্টা গইজ্জে। উকিল ধইজ্জে। প্রতি মিছিলে মিছিলে টিঁয়া ফইসাও দের, কিন্তু তোঁয়ার মাইয়া হনোভাবে জামিন নঅর। আমারে হালি রাতিয়া স্বপ্ন দেখি দে, আঁর মাইয়া অইল্যা গরি মা, মা গরি হান্দে। যাই চাগই আঁর মাইয়া। অ ভাইনে, তুই এডে আছিস না? ইয়া, ওয়া। আঁই আইস্যি দে এক্কান হবর দিতাম। কি হবর? আঁর মাইয়ারে হবর ফাই ফাল্লা জামিন অইয়ে না? তোঁয়ার মাইয়ারে হন্নত কবর দিবা, জাগা টাগা ঠিক গরি রাখো। তবা, তবা, কি হঅ? আঁর জেতা মাইয়ারে আঁই কিল্লাই হবর দিতাম? আহা, আঁই হইজ্জি ন তো। আঁই জেলহানাত্তুন বিশ্বস্ত সূত্রে জানিত ফাইল্লাম দে, এই 2-4 দিনর ভিতরে নাকি তোঁয়ার মাইয়ারে ফাঁসি দিবো। আল্লাহ! কি হঅ, ফাঁসি দি ফেলাইবো মু? আরে মাইনষে দুয়া চাইরগো খুন গরি ফইয্যন্ত জেলত্তুন বাইরে যাই ফারে জামিনে। আর আঁর বউ তো আঁর মনে হয় হনো অফরাধই নাই। না, না, না। কি গইজ্জে জানস না? এই, ইবার মাইয়ায় কি গইজ্জে? উগ্গা বাইচ্চা ফোয়ারে খুন গরিয়েরে ফাঁসির আসামি অইয়ে। খুনর আসামি। মিছা হতা, মিছা হতা, আঁর মাইয়া কোনো খুন ন গরে, বাজি, আঁর মাইয়া কোনো খুন ন গরে। অ বাজি, এই দেশর নাগরিক অইলে এই দেশর আইনর প্রতি মানুষত্তু বিশ্বাস রাখন ফরিবো। এডে আদালতর রায় দিয়ে, এডে তো আর আঁই হইদ্দে ন। মিছা হতা হইলে ইয়ানো বিশ্বাস গরা ফরিবো। তা আদালতে যদি রায় দিয়ে, মিছা রায় দিলে ইয়ান মানি লন ফরিবো। না, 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 না। অ বাজি, আঁর বিশ্বাস, আঁর বউ হনোদিন উগ্গা তেইল্লা চুরা ফইয্যন্ত ন মারে। তেইল্লা চুরা যদি ইবার গাত মাঝে বাইতো, এইল্লা গরি ইবা ধাইয়েরে যাইতো চিল্লাই। ওডা খাইল বেইন্না ঘর, বিয়া গইজ্জে দে আইজ্জা শুক্কুরে শুক্কুরে, 2 দিন ন অইয়ো। এনে বউর ফদে টাইন গিয়ে দে। বউয়ে এনে কিছু ন গরে, ফিওয়ারা ন মারে। তুই কেনে জানিবি? ইবার মায়ে জানিবো, ইতে তোর খুনি। না, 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 না। ঠিক আছে, ঠিক আছে। আঁর মাইয়া জীবনে তেইল্লা চুরা তো দূরে থাক, মশা তেইল্লা গরি ন মারে। বাবা, আদালতর ভুল অদ্দে। অ ফুত, আদালতর ভুল অদ্দে। অ মা, আঁই যাইয়ুম। আঁই যাইয়েরে চাইয়ুম। কিয়ল্লা ফাঁসি দের, ফাঁসি তো দঅনর হতা ন। হতা বেশি ন হইস। তুই হডে যর দে? তোরে উদ্দা গরাই ফেলাইবো ইতার জামাই হিসাবে। চল, ঘরত চল। আর ওবা, কবর হন্নত দিবা, ইয়ান জাগা টাগা ঠিক গরি রাইক্যো। অনে আঁই আইস্যুম লাশ লইয়েনে। আল্লাহ রে। চল, চল, চল। আল্লাহ রে। আঁই আর হডে যাইয়ুম বাবু? আরে, আস্তে হইদ্দে ভাই। চল। ফাঁসি ন অইবো। আঁই যাইয়ুম আদালতত। আঁই হতা হইয়ুম আদালতর লই। কিল্লাই ফাঁসি দিবো দে? আঁই হডে যাইয়ুম? আঁই হডে যাইয়ুম? ওরা বাইনি। অ মা, ফাঁসি হত অইবো? ফাঁসি যেত্তে অইবো অগ্গই। আঁর মনে অদ্দে, ইবারে ফাঁসি দিয়নর অঙ্গে অঙ্গে তুই আরেক্কান শোক পাবি। তার আগে তোলায় আঁই শোক ন ফঅনর ব্যবস্থা গরি ফেলাই। কি শোক ফাদ্দে বাজি, আঁই হষ্ট অই মরি যাইর গই। আরে ইয়ান ন, হষ্টত্তুন উদ্ধার অনল্লাই বুলিয়েরে, আঁই তোল্লাই বুলিয়েরে আরেগ্গা মাইয়াফোয়া ঠিক গরি রাক্কি। মাইয়াফোয়া কিয়ল্লাই মা? মাইয়াফোয়া তো বিয়া গরনল্লাই আরে। আরে, কিয়র বিয়া গরেদ্দে? আঁর বউ যদি ফাঁসি অই যাগই, আঁই সারা জীবন আর হনো মাইয়াফোয়ারে বিয়া ন গইজ্জুম। হ্যাঁ। আঁই আঁর বউর আদর ভালোবাসা, স্মৃতি বেগ্গিন লইয়েরে আঁই সারা জীবন দরহার অইলে বিয়া ন গরি হারাই দিয়ুম। ওডা ফলাই গরদ্দে না। মাইয়াফোয়া যিবা আঁই তোরে বিয়া গরাইয়ুম, ইবা তোর বউ আগের গত্তুন বউত বেশি আদর যত্ন গরিয়েরে তোরে ভুলাই ফেলাইবো। না, না, আম্মু, তুঁই অইন্য হনো মাইয়াফোয়ার হতা ন হইয়ো। আঁর বউ আমি চিন্না যিবা দইন চট্টগ্রামত এক পিস। ইবার নান জামাইরে আদর গরে দে, ভালোবাসে দে, এইল্লা মাইয়াফোয়া আর আছে বুলি আঁত্তু মনে ন অর। তোর বউ অইদ্দে ছলনাময়ী মাইয়াফোয়া, নইলে ভিতরে ভিতরে খুন গরে না, এরকম ছলনাময়ী মাইয়াফোয়া। হত হারা জানে, ইতার মারে দেহি যে, ইতার মা চৌগা হতা হয়। উন, ইতার মা আরো ডেঞ্জারাস। মা যেন, মাইয়াও এন অইয়ে দে। না, না, আম্মু। ভুলি যাগই, ভুলি যাগই। ই একবারে ভুলি যাগই। ও মা, ভুলি ন ফারি দে বাজি। আরে ভুলা, ভুলনর লাই বুলিয়েরে আঁই তোরে বিয়া গরাই দিয়ি। যিবা বিয়া গরাইয়ুম, ইবা তোরে আদর, যত্ন, স্নেহ, ভালোবাসা দিয়েরে দেবি দে। তোরে একবারে ফল গরি ফেলাইয়ি। না, না, আম্মু, আঁই বিয়া ন গইজ্জুম, দরহার অইলে তুঁই গরো গই বাজি, তোঁয়াত্তু যদি বিয়া গরিবার বেশি ইচ্ছা থাকে। এই! হারামজাদা। কথাবার্তা কেনে সুন্দর গরি হইস। কথা বেশি ন হইস। কথা যদি বেশি হস, আর কথা যদি অবাধ্য হস, একবারে ওই তোর বউর রুয়ার রুয়ারে তোরেও গলাই দিয়ুম। সারা জীবনল্লা বুলিয়েরে জেলত যাবি গই। তাই চল, ঘরত চল। ঘরত যাইয়েরে, বিয়াল্লা বুলিয়েরে প্রস্তুতি লইয়া। চল। না, না, বাজি। আয়। আরে ফাহিম, তুই এডে কি হাম গইত্তো যাগ্গো? তোর তো এডে হংকল ভাঙ্গিবার হতা। স্যার, হালিয়া হংকল ভাঙ্গিয়েরে আঁর আত ডাইরেক্ট টুঁয়া টুঁয়া গিয়ে, বিষ এইল্লা গরি ন ফারির। এতল্লা আঁই কেন যাই এডে মেডি হাঁটতে আইস্যি দে। মেডি হাঁটতে আইস্যো দে? মনি, জি স্যার। তুই এডে? আর ফাহিম, তুই এডে কিত্তা লাইগ্গো দে? স্যার, হালিয়া হংকল ভাঙ্গিয়েরে আঁর আত আসলে টুঁয়া গিয়ে, এতল্লা আঁই আজিয়া এডে মেডি হাঁটির দে। স্যার, ইবারে দিলাম দে ওই ওয়ার্ডত হংকল ভাঙ্গিবেল্লাই। ইবা এই ওয়ার্ডত আইনে মেডি হাডের। স্যার, অনে চিডি এনা জামাইরে ন দন? ও, আঁই তো সিঁডি ফোঁছাই দি, আঁর মনে অদ্দে তোর জামাই মনে তোরে ভালা ন বাসে। অসম্ভব স্যার, এইল্লা হতা ন হইয়ন। আঁর জামাই আঁরে ভালোবাসে। ভালো কেন বাসতো? আঁই তো আঁর জামাইর হনো অপরাধ ন গরি। তোর জামাই যদি তোরে ভালোবাসতো, তইলে এনে তো চাইতো ন আইয়ের, সিঁডি ফোনর ফরও ন আইয়ের। হনো একটা সমস্যা অই ফাল্লা স্যার। আচ্ছা যাক, অনরে হষ্ট দিলাম। ধন্যবাদ যে অনে আঁর সিঁডিগান লইয়েরে অন্তত এদ্দুর চেষ্টা গইজ্জন দে ইয়ানর লাই। না, ইন আঁর দায়িত্ব আছিল, ধন্যবাদর কিছু নাই। মনির। জি স্যার। এক্কান হাম গরো, 23 নম্বর ওয়ার্ডত্তুন উগ্গো মাইয়া ফাটাই দও, আর ওরে 23 নম্বর ওয়ার্ডত ফাটাই দও। ঠিক আছে, যেহেতু অসুস্থ বুলি হর। ঠিক আছে স্যার। চলুন তবে। মাইয়াফোয়ারে তো দেখি খুব সহজ সরল মনে হয়, কিন্তু ন বুঝি আল্লাহ হারে হন পরীক্ষাত ফেলি দে। ও টেম্পু, টেম্পু। আছি তো। ও, কি ব্যাপার? আঁরে হঠাৎ গরিয়েরে খবর, ওয়ালাইকুম আসসালাম। হঠাৎ গরিয়েরে আঁরে খবর দিলি যে আইয়নর লাই? খবর দিলাম দে, অনে তো আঁরে ঝুলাই রাইক্কো না হাক্কু। না, ঝুলাই ন রাখি ঠিক। হাছাহাছির মধ্যে আছে, ঝুলার ন। মোটামুটি গোড়ার লাইন আই। আরেক্কানা বাকি আছে যে। আরেক্কানা বাকি আছে থাকতে হতে হতে আঁর ইন্দি সমস্যা অই যার গই। আঁই হইলাম দে নে, আঁর বইনরে আঁত্তু খুব দ্রুত বিয়া দি ফেলন ফরের। টিঁয়া আছে, টিঁয়ার হনো সমস্যা নাই। ও টেম্পু, ও বাজি, তুই আঁরে হইয়স দে ন নে, তোর বইনরে বিয়া গইল্লে আঁর ভাইনারে তুই 15 লাখ টিঁয়া দিবি। ইয়ান আঁর মাথাত নাই নে, এই ইয়ানর উদ্দেই তুই আঁই হাজ গরিদ্দে, ওয়ার্ক গরিদ্দে। হইলাম দে ন নে, ঝুলাই ন রাখি, প্রায় গোড়ার লাইম্মে, আর কিছু অল্প বাকি আছে। না, না, অনর লয় আঁর লয় হতা অইয়ে দে এক সাপ্তার ভুতরে আঁর বইনরে অনর ভাইনার লাই লই যাইবেন। কিন্তু এহন মাসর ফর মাস যারগই, 2 মাস অলরেডি গন অই গেইয়ে। এহন অনে আজিও হনো সিদ্ধান্ত ন লইতে লাইগ্গুন। ভাত ছেড়িলে বাজি হাওয়ার অভাব নাই। আঁর বইনর লাই ক্যাশ 15 লাখ টিঁয়া রাইক্কি দিন নে। হ্যাঁ, ইয়ান তো আঁই জানি। ঠিক আছে, আঁই আজিয়া হতা দি যাইর। আঁই আগামী এক সাপ্তার মধ্যে তোর বইনরে আঁর ভাইনা বউ গরিয়েরে আঁই ঘরত লই যাইয়ুম। তার আগে আঁই ওইবারে এক্কানা ডিভোর্স দিয়া ফেলাইত পারি নি চাই। ওই তো, ওই তো হইতে রাখি, আজ ডিভোর্স দিবে, ইবা জেলত না বলে। আরে জেলত তো আছে, ফাঁসি অই যাইবো গই। আঁই আঁর ভাইনারে মোটামুটি আজি আরো রাজি গরাই ফেলাই। তইলে হতা ইয়ান, আগামী এক সাপ্তার মধ্যে আঁর ভাইনারে আঁই তোঁয়ার বইনরে বিয়া গরাই আঁর ঘরত তুইল্লুম। হনো চিন্তা ন গরিবা, আঁই যাইগই এহন। আচ্ছা, ঠিক আছে, যন। মনে রাইক্কন কিন্তু। চলো বইন। অ মা, মারে তুই কেন গরর? আঁই কেন গইত্তাম, আঁর বুক্কান খালি যার গই, আর ফাইবানি? আম্মা। ফাহিম, আমার মাইয়া তো, এই তো আইসা, তোরে হই দে না, আদালতে ফাঁসি দিবো বুলি। আজি, আঁই তো মনে গইজ্জি তুই ন আইবে, তোর লাশ আইবো। কি আম্মা? কার লাশ কাইস তো? তোর ফাঁসি অই গিয়ে বুলি হইয়ে দে, তোর অরে হই গিয়ে তো। হদে তুই খবর হরে গরিবা গর। তোর বলে ফাঁসি অই গিয়ে, আদালতে বলে তোর ফাঁসি দি ফেলাইয়ে। আম্মা, যে মাইয়াফোয়াত্তুন মার দোয়া আছে, তোঁয়ার ভালোবাসা আছে, ইবার কি হনোদিন ফাঁসি অইত ফারে না? না, না। আজি আঁর জামিন অই গিয়ে। আঁই বেশি খুশি অইয়ি আম্মা। আচ্ছা আম্মা, অনর জামাই হডে? হজি, বউত হাইন্দি, বউত চেষ্টা গইজ্জি, বউত গরি চাইয়ে তোরে বাইর গরিবার লাই, টিঁয়া ফইসা সরকার গরিবার লাই। ন চাই আম্মা, আঁরে বাইর গরিবল্লা চেষ্টা ন গরে। যদি চেষ্টা গইত্তো, আঁরে এক্কান বার অইলেও জেলহানার দরজা যাইয়েরে চাই আইস্তো। আঁই এত চিঠি দি, এত হবর ফাটাই, দিনের ফর দিন শুধু আঁই চাতক পাখির মতো এগ্গুরা গরি চাই থাইকতাম অনর জামাই আঁর লয় এক্কান বার দেহা গইত্তো যাইবো, কিন্তু ন যায় আম্মা, আঁই বেশি হষ্ট ফাই। না, না, যে তুই তো তোর হনো চিঠি পত্র ন ফাই তো, উল্টা ফউয়া দিনে রাইতে এডে বই বই আরে হদ্দে না, না। আঁর বউ আঁরে ভুলি গিয়ে ফাল্লার। আমা, অনর ফাইবানি আঁরে উগ্গো চিঠিও তো ফাটাইত ফারে। আর জেল গেটত হডে যাইবো, হডে দেহা গরিবো, বেগ্গিন তো তোর অর আছে। আজি বউত হাইন্দে ফউয়ার কোনো দোষ নাই। কি হন আম্মা? আচ্ছা আম্মা, ঠিক আছে তইলে যাই, আঁই এক্কা দেহা গরি আই গই। আঁই জেলহানাত্তু ছাড়া ফানর লয় লয় তোঁয়ার হাছে আই গিয়ি গই দে। হডে যাবি দে তুই? আঁই তোঁয়ার জামাইর লয় দেহা গইত্তো যাই। আঁত্তু বেশি পেট ফুরের আম্মা। আচ্ছা, ধরন তইলে। আমায় যাইস গই। এহন আইস্যুম আম্মা। আঁই তোর লয় বই থাইক্কুম। না, না, বই কে থাকির? আঁর মাইয়াল্লাই রান্দা বাড়া গরা ফরিবো তো। আঁর মাইয়া ভাই কে দে না, না। আঁত্তু রান্দা বাড়া গরি, আঁত্তু রান্দা বাড়া গরি মাইয়াল্লাই রেডি গরা ফরিবো। ও মামি। হ্যাঁ? এই দুনিয়ার মাঝে এই জনমত সবচাইয়ে মারাত্মক দিন অইলদে আজিয়ার দিন আঁর লাই। অ মামি, আঁর বউর বলে আজিয়া ফাঁসি অই যাইবো। আঁই কেনগরি ধৈর্য ধইজ্যুম মাই, আঁর বউর চেয়ারা, মরা চেয়ারা ইয়ান চাইয়েরে কেনগরি নিজরে ঠিক রাইক্যুম মামি। ও মামি, আঁই যাই, আঁই যাইয়েরে লাশ লই আই। ও ভাইনা, তুই ন যাইস। তোরে বাইরিতো মানা গইজ্জে দে তোর মামু। আর তুই যদি বাইর অস, তোর মামু আইয়েনে এডে চিল্লাফাল্লা গরিবো, অশান্তি গরিবো, ও ভাইনা। ইন উগ্গা হতা হঅ দে না মামি। আঁর বউর ফাঁসি অই যার গই, তে আঁই ন যাইলে হনে যাইবো? হ্যাঁ, আঁই ছাড়া হন আছে ইবাত্তুন? ইবার মা তো ইবার চিন্তায় চিন্তায় আধা ফরান অই গিয়ে। আঁর মামু যিয়া হইবো হউক, আঁর মামু কি মানুষ নয়? আঁর মামুর ভিতরে কি আল্লায় রুহ ন দে? ও ভাইনা, তোর মামু কি হম চেষ্টা গইজ্জে না? কি চেষ্টা গইজ্জে দে? হই, আঁর মামু চাইলে তো অইন্য উগ্গা উকিল ধরি আঁর বউরে জামিন গরাইত ফাইত্তো, গইজ্জে না, হনো চেষ্টা গইজ্জে না। আরো উল্টা আঁরে বিয়া গরিবল্লাই হঅর। আচ্ছা ভাইনে, তোর মামু কি তোর হারাবি হনোদিন চাইয়ে না? তোর বউর যেত্তে ফাঁসি অই যার, তুই তোর বউর সুখ বুলাইবাল্লা অইলে তো একজন মানুষ দরহার আছে, নাকি হঅ? তোঁয়ারা তাহলে তোঁয়ারা আছো দে। আঁর ভিতরে কি অইন জ্বলের ইয়ান তোঁয়ারা বুঝিতা বুলি তোঁয়ারা জীবনত এইসব হতা, বউ টউর হতা ন হইতা। আচ্ছা ও ভাইনা, যা অইবার তা অই গিয়ে গই, যার নসিবত যেইল্লা আছে এইল্লা অইয়ে। তোঁয়ারে আঁই হইলে ন অইবো। আঁই যাই, আঁই যাইয়েরে আঁর বউর লাশ লই আই গিয়ে। ন যাইস, ও ভাইনা, তুই ন যাইস। তোর মামু আঁরে বারবার হইয়ে দে, তোরে চোখে চোখে রাইখতো, ঘরত্তুন বাইরিতো ন দিবাল্লা, তুই ন যাইস না, ও ভাইনা। ঠিক আছে, তইলে তুঁই যও। তুঁই যাইয়েরে আঁর বউর লাশ লই আইয়ো গই। আঁই? আঁই ওডা এর আগামাথা কিছু চিন্নম না। আঁই ঘরত্তুন বাইর অইলে আঁই ভালা গরি চক বাজার ন চিনি ওডা। উডে সোফার মাঝে এক প্যাকেট সিগারেট আছে, বুইজ্জো না? আচ্ছা। তুঁই উগ্গা উগ্গা জ্বালাই জ্বালাই হাইয়ো, বুইজ্জো? হারামজাদা। আঁর বউ, আঁর বউর ফাঁসি অই যার, আঁই বলে ঘরত বই থাই। বউর সুখে সুখে একবারে বরবাদ গিয়ে গই। আঁই বলে সিগারেট হাইতাম। অমানষর ফুয়া। ইয়ান অইলদে আঁর বাড়ি। আঁর বাড়ি মানে আঁর বাইনে ইয়ানত থাই দে, আঁর বাইনে। ইয়ান মনে গরো ইয়ান আঁর বাইনর বাড়ি। ও জেসমিন, জেসমিন, চাই কে আইয়্যে, কে আইয়্যে। গলা একবারে কেরেক অই গিয়ে। লই আইস্যি। তুই এই বয়সত, তুই এই বয়সত বিয়া গরি লই আইস্যো দে? আঁই কিয়া গরিম? আঁর বাইনে ইত্তেরি চালাই লই আইস্যি দে। চঅ না। ইতার বউ আছে দে না, তুই হইলে ইতাল্লা বউ লইছো। ধুরো, ইতার বউ তো রাতি রাতি ফাঁসি অই যাইবো গই। আর নইলে আগামী হাল রাতি ফাঁসি অই যাইবো গই। ও বাজি, আইজো ইন শেষ ন অয় না? আঁর বইনরে বউ সাজাই লই আইস্যি। আইজো ইনত আছো। ও, টেম্পু বাজি, এক্কানা, এক্কানা ধৈর্য ধর। এক্কানা, আঁর বউরে এক্কানা বুঝ, ইতে তুই ন কিয়া বুঝর। ইতে ইবার শৌকে, ইবার শৌকে শৌকে ইতে আটমিল গরিবো। তাহলে আঁর বাইনরে বাঁচানর লাই বুলিয়ারে আঁই টেম্পুর বইনরে লই আইস্যি দে। ইবা আঁর বাইনে বড়লোক অই যাইবো গই দে। বরাবর বড়লোক, বিরাট বড়লোক অই যাইবো গই। আর তো তুঁই, তোঁয়ার খুশি দেহি আঁত্তে মনে অর দে বিয়া তুঁই গইত্তা লাইগ্গো। আহা, আঁর বাইনরে বিয়া গরন মানে তো আঁর এক্কান উৎসব। আঁর বাইনরে ইতারা টেম্পু, ইতার বইনরে আঁর বাইনরে দি যৌতুক হিসাবে আরো 15 লাখ টিঁয়া দিতো। ইতারে ডাইক্কে কেনে? আঁর বাইনরে কে ডাইক্কে হইদ্দে? ইতে নাই তো। ইতে হডে গিয়ে দে? ইতে ইতার বউর লাশ আইনতো গিয়ে। কি লাশ আইনতো গিয়ে? তোঁয়ারা হই দে না, তোঁয়ারা হই দে না। আঁই ইতে যেন আঁর ঘরত্তুন বাইর ন হঅর মতন, ইতারে চোগে চোগে রাহনর লাই। ও আল্লাহ, আঁই তো ইতারে চোগে চোগে রাইক্যি এবং কি ইতারে আঁই জোরও গইজ্জি। হ্যাঁ। তো তারফরও ইতে যারগই, ইতে ইতে কেনে যাইবো? ও মা, কি হতা হইতে কেনে যাইবো? ইতে মরদ ফোয়া মানুষ, ইতার লগে কি আঁই জাপটা জাপটি গইজ্জুম নাকি? এই, এই, তুই ফাইল্লে ফলিসি গরত দে। অন, তুই ফলিসি গরত দে। এই চা তোরে, এই জেসমিন, তোরে এক্কান হতা হই যাই। যদি 1 ঘন্টার ভিতরে আঁর বাইনে এদ্দিরিচ্ছা আঁর ঘরর মইধ্যে ফিরি ন আইয়ে, তইলে এই মাইয়াফোয়া ইবারে আঁই ইজ্জতর লাই, আঁর বাড়ির ইজ্জত রক্ষার্থে আঁই ইবারে বিয়া গরিয়েরে আঁর ঘরর মইধ্যে লই আইয়ুম। ধুরো বা, ফালতু হতা হঅ দে না, তোঁয়ার নান বুড়োরে কিল্লা আঁর বইনরে বিয়া দিদ্দি? না, এনে হতা, ও টেম্পু, এনে হতা হতার হইদ্দে রে। হনো হারনে যদি আঁর বাইনে ঠিক মতো ঘরত ন আইয়ে, তইলে আঁই এক্কান কমিটমেন্ট মানে হতা, হতা রক্ষা গরনর বলে এক্কান, হ্যাঁ, ইক্কা ইক্কা গরা ন ফরিবো না? ইক্কা আঁই গরাইয়ুম তো, ইক্কা ইক্কা আঁই একবার হবরত ঢুকাই দিয়ুম। এই বেডি, হতা বেশি ন হইস। তুই হতা বেশি হইলে, তইলে কিন্তু আঁই এক্কান না এক্কান গরি ফেলাইয়ুম। প্রয়োজনে বিয়া গরি আঁই সংসার শুরু গরি দিয়ুম। ধুরো বা, জামানা হতা কেনা, আঁই আঁর বইনরে লই যাই, অন্য মিক্কা বিয়া দি ফেলাইয়ুম। আঁর বইনর লাই বড় অভাব অইতো ন। ও টেম্পু, হনো টেনশন গরনর কিছু নাই। আঁর বাইনে এই 2-1 মিনিটর ভিতরে, 1 ঘন্টার ভিতরে নইলে আঁর ঘরত চলি আইবো। আইয়ো, আইয়ো বাবু, আইয়ো, ঢুকো, ঘরত ঢুকো, ঢুকো। এই, চা নাস্তার ব্যবস্থা গরো। আরে ফাহিম, ফাহিম নে তুই? ন ধইজ্জো আঁরে। কিয়া, স্বপ্ন দেখর মনে হর নাকি? আসলে তা তো স্বপ্ন নয়, বাস্তব দেইক্কো নে? আর তুই তো এডে থাইবার হতা ন। আঁই হডে থাকিবার হতা? আরে তুই তো ফাঁসির দড়ি গলাত দিয়েরে, অডে জিয়লত মাঝে ফাঁসি টাসি হাই, এনগরি থাইবার হতা। বেইমান, আঁই জিয়লহানাত থাইক্কুম, তুঁই সুন্দর গরিয়েরে এডে বউ লইয়েরে, নতুন বউ লই সংসার গরিবা, এইল্লা চাইলা দে না, হ্যাঁ? আরে না। আঁই এত বছর ধরি ভালোবাসিয়েরে, এত বছর ধরি ভালোবাসি যারে বিয়া গইজ্জি, যার লই আঁই আইজ্জা 2 বছর ধরি সংসার গইজ্জি, এই যে আঁর লই বেইমানি গইজ্জে দে। আরে ফঅল অইয়ো না হনো, আঁই কিয়ল্লা বেইমানি গইজ্জুম? এই সব, আঁই তোঁয়াল্লা বুলি ন ফারিদ্দে নিজর ফরান্নান দি ফেলাইতাম। তুঁই ন জানো আঁই তোঁয়ারে নিজরত্তুন বারা বেশি ভালোবাসি দে। বেশি ফরান দি ফেলাইয়ো তুঁই। দিনের ফর দিন আঁই তোঁয়াল্লা চিঠি ফাটাই, এক্কান চিঠির উত্তর ন দও। মোবাইল উগ্গা বন্ধ গরি রাইক্কো। আরে মোবাইল আঁই বন্ধ গইজ্জি দে ন তো। এই সব, আঁরত্তু টিঁয়া ফইসা যা আছে বেগ্গিন তুঁই আঁর মামুর আতত দিয়ে তো তুঁই জানো, আঁর মোবাইল ইবা নষ্ট অই গিয়ে। মোবাইল নষ্ট অই যনর ফরদি আঁর মামু আর মোবাইল লই ন দে। আরো হইয়ে দে ওই দিরিচা, অ ভাইনা তোরে আঁই হদে একবারে Samsung S24 Ultra লই দিয়ুম। আল্ট্রা লইবাল্লা তুই আঁরে চাইতে ন দস জ্বালা, এ? আরে চাইতে ন যাইতে ন তো। আম্মা হইয়ে দে আঁই বলে তোঁয়ারে চাইতে যাইলে আঁরে বলে এডে জিয়লত মাঝে ঢুকাই ফেলাইবো। আর তুঁই চিঠি দিয়ো হদ্দে হো, এক্কান চিঠিও তো আঁই ন ফাই। তুই ফাইবা হত্তু? তুই তো আঁর আশায় ন থাকো, এতল্লা ন ফঅ দেরি। আরে আঁই তোঁয়ারে হবা স্বপ্ন দেখি হইতারো নে, তোঁয়ার ফাঁসির অর্ডারর হবর ফাইয়েরে আঁই তো রাইতে দিনে আঁই টেনশনে, তুঁই বিশ্বাস গইজ্জো, তোঁয়ার মাত্তু ফুছার গরি ফারিবা তুঁই। আঁই হদিন টেনশন গইজ্জি। ওইয়ে, আর গান গান ফরিবো, আঁরে ফন্না ন ফরাইয়ো। এই সো, তুঁই যদি তুই ভালা থাইক্কো। এই, হডে যদ্দে, মাথা হারাফ অইয়ে দে না। তুঁই যদি জিয়লত্তু বাইর অইত ফারো, আঁত্তু মসজিদত, মাজারত, এতিম অলরে হানা হাবা ফরিবো। আঁই মান্নত গইজ্জি দে ইয়ান তুঁই জানো না? 700 টিঁয়া দি মোবাইল কিনি ন ফারর, মসজিদর এতিম অলরে হানা হাবর দে। কিন্তু আঁই মতু লইয়েরে হাবাইয়ুম। এক্কা হাম গরি, এডে রাস্তার মাঝে হতা ন হই চলো ঘরত যাই। ন যাইয়ুম আঁই। আরে, ফঅল অইয়ো না, মাথা হারাফ। আইয়ো, চলো, আর মন হারাফ ন গইজ্জো তো, আগে ঘরত যাই। অ মা! অ মামু! এই তুই, অ মামু! আঁর ভাইনে আইগি, আঁর ভাইনে আইগি। ও ভাইনে, আইগিস না? আঁর বউ আইগি। আঁই আইগি গই, আঁর বউ আইগি। ওরা? হ্যাঁ। ইবা ভূত না? আরে ভূত ইবা আমি চিন্নাত দি, আমি চিন্নাত দি ফাহিম আঁর বউ। আর কি বউ? ইবা তো ফাঁসি অই গিয়ে। ইবা ভূত অই গিয়ে না। ভূত। আরে ভূত হডে রে? এই তো। এই, ইবা আমি চিন্নাত চিন্নো তো হর। আঁর বউ ফাহিম মানি কিয়র ভূত? ভূত তো তুঁই না, এডে ভূত উগ্গা। আনি রাইক্কো তো দেহা যার। ভূত নয়। ইবা মৌ বিয়া গরেদ্দে ফালা ন মামি? আরে শুয়রর না এত্তে আ গরি কে থাইক্কো। আরে ভূত উগ্গা আইন্নো দে, ইবা কি আবার? হডুয়া। এই ইবা, এই টেম্পু বইনেরি। ইবা তলাই আনি যাবাই না, তলাই। তলাই? আয়, আয়, আয়। জুতা দিক্কো না? জুতা কি আলো রে? জুতার বাড়ি হাইলা না হনোদিন? হনে? তুই? এই গোলামর ফুয়া গোলাম, কি হইলি দে তুই? না, না, তোঁয়ারে মাইত্তাম হইদ্দে ন। তুই এডে ফেরাক গুইল্লে তো ফাল্লা ঠেঙত দুখ ফাইদ্দে। ও, আচ্ছা, ও ভাই রে, ইবা তোর বউ তো ফাঁসি অই গেল গই, বুঝছস না? ইয়া তাই কন হারাম অই গেল গই। এ হতাল্লা বুলি আরে। অনরা আঁরে চাইতেও ন যন, সুরাইবার চেষ্টাও ন গরন। শেষমেশ আঁই মানব অধিকার সংগঠনর লই যোগাযোগ গরিয়েরে, হষ্ট গরিয়েরে, উকিল ধরিয়েরে, এডে বইয়েরে আঁই উকিল ধরি সুরিয়েরে আইস্যি দে। কেনে অনরা আঁরে কে ন সুরাইলান, চাইতেও ন গেলান? মার্ডার কেসর আসামি। কিয়র মার্ডার কেসর আসামি? আঁর বউ হনো মার্ডার ন গরে। আঁর বউ যদি মার্ডার গইত্তো, আঁর বউ জীবনত জিয়লত্তুন জামিনে আইন ন ফাইত্তো। না মামু, আঁই মিথ্যা মামলাত ফাঁসি গিয়ি গই দে। আঁর মনে হদ্দে, ইবা জেলহানাত্তুন জেলর তালা ভাঙিয়েরে চুরি গরি চলি। জিয়লর তালা ইন চায়না তালা ন। জিয়লর তালা ইন অইলদে বড় ডঁর ডঁর তালা। এত্তু ভাঙিয়েরে হনো আসামি আইয়ন সম্ভব ন। অ মা, সত্যি গরি হঅ বাজি, তুঁই আঁরে মিছা হতা কিয়ল্লা হইলা? তুঁই হইয়ো দে আঁর বউর ফাঁসি আজি অই যাইবোই। ফাঁসির অর্ডার অদে এইল্লা হনো আসামি ঘরত মাঝে আইয়্যে দে এইল্লা হনো জামিনে আইয়্যে দে আছে না? কিরে, তুই তো আঁরে হইয়ু, আজিয়া ফাঁসি অই যাইবো গই। কিরে বাবা, তুঁই তো আঁরে হইয়ো দে, তোঁয়ার ভাইনে বউর ফাঁসি অই গিয়ে গই। আজিয়ে লাশ লই আইবো, আঁর বইনরে সাজাই ফারাই লই আইস্যি, তুই আর কি টর্চার শুরু গইল্লে? আরে টর্চার ন, আঁর ভাইনে হামো গিয়ে গই, যা অইয়্যে অই গিয়ে, ই বেগ্গিন তোল্লাই গরি গিয়ে, বেগ্গিন তোল্লাই। আঁল্লা কি গইজ্জো দে তুঁই? আরে কি গইজ্জি মানে, কি গইজ্জি মানে? আঁই বেগ্গিন তোল্লাই গইজ্জি দে, আঁই তোল্লাই বুলি আরে, এই তোর বউ, এই আমির হোসেন নাজিরে মিছা মামলার মধ্যে এডে জেলত গলাই দি। কি? তুঁই এত বড় মুনাফেক? হ্যাঁ? বেগ্গিন তোল্লাই গইজ্জি দে। আঁল্লা কি? আরে আঁই হইলাম নাকি তোঁয়ারে? আঁর লাই বুলি তুঁই আঁর বউরে জিয়লত ঢুকাই দঅ, আর তুঁই আঁরে আরেগ্গুয়া মাইয়াফোয়ারে বিয়া গরিবল্লা ফঅল অই গিয়ো গই। 15 লাখ, 15 লাখ টিঁয়া দি, 15 লাখ টিঁয়া লগে এইল্লা উগ্গুয়া সেমসেমিয়া মাইয়াফোয়া। এইন ফাইলে হনে ন গরিবো? ছি, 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 মো, তুঁই এত, এত বাজে মনর মানুষ, হ্যাঁ? মাইনষে আঁরে বউত হইয়্যে। হদ্দে তোর মশুনা মিয়া লান উগ্গুয়া লুভি। ইতে হদ্দে ইতার মতো শ্রেষ্ঠ লুভি হদ্দে দুনিয়াত আর নাই। যেন চরিত্র হারাপ, এন লুভি। এই যে তুঁই যে লুভি, ইয়ান শেষ ফইয্যন্ত আঁর চুগত খোলাসা অইলো, হ্যাঁ? আঁর নানার দিন্না সম্পত্তি, তোঁয়ার বরাতত যিন আছিল, ইন বেগ্গিন বেচিয়েরে হাইয়্যো তুঁই। আঁর মার সম্পত্তির মাঝে ঘর বাঁধিয়েরে থাইক্যো, হ্যাঁ? তোঁয়ারে ইনে ন কুলার। আঁই ইবার লই সম্পর্ক গরি ভালোবাসি বিয়া গইজ্জি। না, তুঁই যৌতুক ন লই দে। আঁই যৌতুক ন লই দে ইয়ানল্লা বুলি তুঁই আরেগ্গুয়া মাইয়াফোয়ারে আঁরে বিয়া গরাইবল্লা বই থাইক্যো দে যৌতুক লইবল্লাই। ও বাবু, ও বাবু, তুঁই যদি রাজি থাহো, তইলে আঁর ভাইরে 15 লাখ টিঁয়া সহ ইবা গরি, টিঁয়াগুন তোঁয়ার আতত দিলু। চুপ! আঁই মনে গইজ্জিলাম দে তুঁই আঁর আরেগ্গুয়া বাপ। তুঁই আঁর সংসার ভাঙ্গিয়েরে আঁর জামাইরে মাত্র 15 লাখ টিঁয়াল্লা আরেগ্গুয়া বিয়া গরদ্দে। আঁই তো ইয়ান তোঁয়াত্তু আশা গরি ন গরি। কিয়া মামু, এইল্লা তো অইতো, আঁরা দুনোজন এক থাকিলে তোঁয়ার মাইনা হত 15 লাখ টিঁয়া হামাইতো, তোঁয়ারে আঁরা সুখে রাখিতাম। আঁরা মুরব্বি হিসাবে মাইনতাম। চলো, চলো, বউত থাইক্যো এডে। আঁরা আর এডে ন থাইক্যুম। তুঁই ন হইলেও হইলেও, আঁই এডে আর ন থাইক্যুম। তোর মতো উগ্গুয়া লুভি মাইনষর ঘরত আঁই থাহন মানি অইলদে আঁর জীবনান নষ্ট গরন। সুতরাং এই ভিডা ইয়ান আঁর মার দিন্না ভিডা, এই ঘর ইয়ান তোর টিঁয়া দি বাইন্দোস, আঁই ভিডার তলা লই যাইয়ুম গই, তারপরে তুই হডে থাকবি থাকিস গই বাজি। ফথে ফথে যাইস গই, আস্তার কেন। ও ভাইনে। আঁর ভুল অই গিয়ে। আঁই বেগ্গিন তোর লাই, আঁত্তু কি ফোয়াছা আছে না ভাইনে? আঁত্তু ন লাইবো। আঁত্তু তোরও ন লাইবো বাজি। তোর হনো কিচ্ছু ন লাইবো। চলো, আমি বাজি, আঁত্তুন আর হনো সম্ভব ন। আঁইও যাইয়ুম তোর লগে। না, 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 তুঁই হডে যও? ও ভাইনে, ও ভাইনে, তোর মামিরে বুঝাই হঅ। আঁর ভুল অই গিয়ে বাজি। দূর মা, দূর, দূর। আঁই এহন যাইয়েরে তোঁয়ার লাই প্রতারণার মামলা দিম দে। ও টেপু, ও টেপু, ও বাজি, আঁই ভুল গরি গিয়ি তো, আঁই ভুল গরি গিয়ি বাজি। তোর বাফে ভুল গইল্লে, তোর বাফরে তুই হমা গরি ন দিস নে বাজি? আঁই তো হনো তোত্তুন টিঁয়া লই ন ফালাই। তোর বইনরে বিয়া গরনর আশ্বাস দিয়ে দিয়ে রে, আঁর ভাইনারে গরাইয়ুম বুলি। আঁই মনে গইজ্জিলাম যে, আঁর বউর এডে জেলর মধ্যে ফাঁসি অই যাইবো গই। এ হতাল্লা বুলি আর আঁই চাইলাম দে বাজি, আঁরে মাফ গরি দে বাজি, মামলা মকদ্দমা ন গরিস। মাফ আঁই ন, ইতারা গইল্লে তুই মাফ অইবো দে। মাফ গরি দে। তো গই, আমার বুঝিতে, আমার ভুল বুঝিতে যে, তুইও মাফ গরি দে গই। ও ভাইরে। ঠিক আছে, আমু। এন্ডিল্লা ভুল যেন আর নেক্সট টাইম ন অয়।